していきたいと思います。本日は新約聖書ヨハネの福音書4章27節から42節、新約聖書のヨハネの福音書4章27節から42節、皆様でご一緒に読んでいきたいと思います。それでお読みします。その時、弟子たちが戻ってきて、イエスが女の人と話をしておるのを見て驚いた。だが、何をお求めですか？なぜ彼女と話しておられるのですか？という人は誰もいなかった。彼女は自分の水がめを置いたまま町へ行き、人々に言った。来て見てください。私がしたことをすべて私に話した人がいます。もしかするとこの方がキリストなのでしょうか。そこで人々は町を出てイエスのもとにやってきた。その間、弟子たちはイエスに、先生、食事をしてくださいと勧めていた。ところがイエスは彼らに言われた。私にはあなた方が知らない食べ物があります。そこで弟子たちは互いに言った。誰が食べ物を持ってきたのだろうか。イエスは彼らに言われた。私の食べ物とは、私を使わされた方の御心を行い、その技を成し遂げることです。あなた方はまだ4ヶ月あって、それから借り入れだと言ってはいませんか？しかしあなた方に言います。目を上げて畑を見なさい。色づいて借り入れるばかりになっています。すでに狩る者は報酬を受け、永遠の命に至る実を集めています。それはまく者と狩る者が共に喜ぶためです。ですから一人が種をまき、他の者が借り入れるという言葉はまことです。私はあなた方を自分たちが労苦したのでないものを借り入れるために使わしました。他の者たちが労苦し、あなた方がその労苦の身に預かっているのです。さて、その町の多くのサマリア人が、あの方は私がしたことをすべて私に話したと証言した女の言葉によってイエスを信じた。それでサマリア人たちはイエスのところに来て自分たちのところに滞在してほしいと願った。そこでイエスは2日間そこに滞在された。そしてさらに多くの人々がイエスの言葉によって信じた。彼らはその女に言った。もう私たちはあなたが話したことによって信じているのではありません。自分で聞いてこの方が本当に世の救い主だと分かったのです。アーメン。この箇所から人生の目的を変える福音の力と題して、王仁伝道師にメッセージをいただきます。ハレルヤ、主の皆を賛美します。金曜日からですね、SNS のアウトリーチのチームが来てくださって、奉仕をしてくださっています。昨日はですね、全体で50人ほどのですね、人たちが集まりました。また、まだイエス様を信じていないですね、人たちも十何人、そして皆さんが熱心にチラシも巻いてくださいましたけども、チラシを見てこられた方も3人おられました。そのようにして、SNS のですね、尊いその働き、そしてまたおいしい食事の時間を通してですね、たくさんの、イエス・キリストの愛と恵みが伝えられたと思います。今日からもですね、礼拝に使え、また、明日からも、日本についてですね、宣教を学ぶそのような時間も持ちますし、また、教会訪問ですとか、また宣教師先生の働きを助けるそのような働きにも、加えられて、使えてくださる予定になっています。SNS 전용부는 금요일부터夜내면에 분들이 이번에 시간도 내주시고 그리고 다비량으로 이렇게 몸으로 섬기러 이 땅에 오셨습니다.
어제 약 50명 정도의 분들이 모여서 그중에 아직 안 믿는 분들 열 몇 명도 하셨고, 그리고 지난주에 우리 성도분들이 열심히 전단지를 그려지는 거로 인해서 새로운 분도 3명이나 전단지를 보고 오셨습니다. 어제 SNS에 굉장한 수고와 그리고 섬김을 통해서 예수님의 따뜻한 사랑과 그 은혜를 많은 것을 베풀어 주셨습니다. 우리 팀 올 때마다 하나님께서 우리 교회를 얼마나 사랑해 주시고 일본 땅을 사랑해 주시는지를 기억합니다. 금요일을 와주시고 어제 뭐 이렇게 세팅을 해가지고 하시는 그 전년들을 보면서 저도 큰 은혜와 그리고 뭐 위로와 그리고 격려를 많이 받았던 것 같습니다. 먼저 SNS 그 여러 명 분들은 써주시고 그리고 축복의 박수 祝福の拍手をですね、してくださればと思います。それではSNS のチームの賛美からですね、특별 찬양부터 시작하도록 하겠습니다. 특별 찬양 그리고 간증 그리고 전도사님 설교로 이어지겠습니다.
안녕하세요. 이렇게 만나 뵙게 되어서 진심으로 기쁩니다. 皆さんこんにちは。こうして皆さんにお会いすることができてとても嬉しく思っています。 제 이름은 이한지입니다. 私の名前はイーハンジと言います。 저는 음악을 통해 사람들과 마음을 나누며 살아온 사람입니다. 私はこれまで音楽を通して人と心を分かち合いながら生きてきました。 아직도 배우고 성장하고 있는 피아니스트이고 얼마 전까지는 피아노 학원을 운영하던 교사였습니다. 今も学び続けているピアニストであり、少し前まではピアノ教室を運営していた教師でいました。 저는 3살 무렵부터 피아노를 시작했고 오랫동안 음악만 바라보며 살아왔습니다. 私は3歳の頃からピアノを始め、長い間音楽だけを頼りに生きてきました。 원하던 대학에 진학했고 훌륭한 피아니스트가 될 것이라고 믿었습니다. 志願していた大学にも進学して、将来立派なピアニストになると信じていました。 그 꿈은 제 정체성이 되었고 제 가치의 기준이 되었습니다. その夢はいつの間にか自分のアイデンティティそのものとなり、自分の価値を定める基準になっていきました。 하지만 저는 제가 생각했던 음악가가 되지 못했고 스스로 실패한 사람이라고 여기기 시작했습니다. しかし私は自分が思い描いていたような音楽家にはなれず、次第に自分は失敗した人間だと思うようになりました。 그리고 그 이후 학원을 운영하며 코로나와 예상치 못한 여러 상황을 지나게 되었고 その後ピアノ教室を運営する中で、コロナ禍や思いがけない出来事に出くわします。 제가 붙잡고 있던 모든 것들을 하나씩 내려놓게 하셨습니다. 気がつけば必死に握りしめていたものを一つ二つと手放すようになっていきました。 8년 동안 운영하던 학원도 예정했던 결혼도 정리했습니다. 8年間続けてきたピアノ教室も予定していた結婚も終わりを迎えていきました。 아무것도 이루지 못한 사람처럼 느껴졌고 실패와 실망으로 많이 지쳐 있었습니다. 何も成し遂げられなかった人間のように感じ、失敗と失望で心も体も疲れ切っていました。 하나님께서 주신 달란트를 잘 사용하지 못한 것 같았고 맡겨주신 아이들을 충분히 사랑하지도 못한 것 같았습니다. 神様から与えられたタラントをうまく生かしてなかったのではないか、また任された子どもたちのことも十分に愛せなかったのではないかと思っていきました。 경제적으로도 가치도 없이 무능하게 느껴졌습니다. そして経済的にも無力なものに感じられました。 그 자리에서 저는 하나님 앞에 홀로 서게 되었습니다. そのような中で私は神様の前に一人で立つことになりました。 처음에는 제 상황이 바뀌기를 기도했습니다. 最初はどうかこの状況を変えてくださいと祈っていました。 하지만 하나님은 상황보다 먼저 제 기도를 바꾸셨습니다. ですが神様は状況よりも先に私の祈りを変えてくださいました。 제 마음을 보게 하셨고 제가 가치라고 붙잡고 있던 모든 것을 내려놓게 하셨습니다. そして私の心を見せてくださって、これが自分の価値であると信じていたもの、神様より頼りにしていたものを手放すようになりました。 하나님보다 더 의지하던 모든 것을 내려놓고 하나님을 먼저 구하게 하셨습니다. そして何よりも神様を求めるようになり、神様だけを見つめるようになりました。 그리고 하나님께서는 분명하게 말씀해 주셨습니다. その時神様ははっきりと語ってくださいました。 나는 지금의 너를 여전히 아주 많이 사랑한다. 私は今のあなたを以前と変わらず深く愛している。 아무것도 이룬 것이 없고 사랑받을 가치도 자격도 없는 저에게 너는 내 자녀이기 때문에 사랑받는다. 何も成し遂げていない、愛される価値も資格もないと思っていた私に、あなたはただ私の子供だから愛されていると神様はこう言われました。
그 말씀과 사랑은 너무 깊었고 의심할 수 없이 단호했습니다. この言葉とその愛はとても深く、疑う余地のない確かなものでした。 제가 존재 자체로 이미 사랑받고 있다는 사실을 처음으로 믿겨졌고 저도 하나님을 사랑하게 되었습니다. 私は初めて自分の存在そのものが愛されていると感じることができ、また神様を愛するようになりました。 지금도 제 인생은 불안하고 흔들립니다. 今でも私の人生は不安で揺れることがあります。 세상을 바라보며 사람을 의지하면 다시 또 의심합니다. 世の中を見て人に頼ってまた疑ってしまうこともあります。 그래서 저는 여전히 하나님께 묻습니다. だから私は今でも神様に問い続けます。 제가 뭐라고 이렇게까지 사랑해 주시나요? どうしてこんな私をここまで愛してくださるのですか？ 하나님을 붙들고 씨름을 합니다. 神様と向き合い、取っ組み合いをしながら祈っています。 그리고 하나님은 또 말씀해 주십니다. 神様はまた私に語ってくださいます。 내가 묻지 않아도 모르고 있던 인생의 모든 순간에도 널 사랑하고 있었고 널 사랑한단다. あなたが気づく前から知らなかった人生のすべての瞬間にも、私はあなたを愛してきたし、今も愛している。ありがとうございます。기도드리겠습니다. 하나님께서 사랑하는 딸 이한진 오래전부터 아직 죄인 죽었을 때부터 사랑해 주시고 아낌없이 독생자 예수 그리스도를 주시는 하나님 아버지, 이한진 자매를 통해서 앞으로도 이 땅에 하나님의 영광을 나타내시기 바랍니다. 마다 이한姉妹がまだ罪人であったその時に이한姉妹を愛し、そして一人子イエス・キリストを与えてくださった主よ、이한姉妹を通してこの地に主の栄光と主の恵みを表してください。 이번에도 주님의 말씀을 순종하고 자기가 가지고 있는 모든 것을 가지고 이 땅에서 섬겨주셨습니다. 神様から与えられたその恵み、そして自分が持てるすべてのものを持ってこの地で仕えてくださっています。 주님, 그 하나의 섬김을 통해서 아직도 어두움 가운데 그리고 예수를 모르는 예수의 사랑을 모르는 그 한 영혼에게 그 자매 기도와 그 섬김을 통해서 그 예수 그리스도의 사랑을 보여주시고 나타내 주시고 이 땅에 하나님의 그 사랑을 베풀 수 있도록 축복하여 주시고 사용하여 주시옵소서. 주여, どうぞこの姉妹のその一つの祈りとその奉仕を通してイエス・キリストをまだ知らない多くの暗闇の中を歩んでいるその魂、またイエス様の愛を知らないその多くの魂に主をどうぞこの一つの働きを通して主の愛を伝えるものとならせてください。そして主が働いてくださることをお祈りいたします。 이제부터의 인생은 주님 안에 있으니 주님 손에 위탁합니다. 주님, 앞으로의 인생을 하나님께서 인도하여 주시고 하나님의 뜻 따라 순종할 때 그 한 자매의 그 모든 그 길이 행복하게 하나님 안에서
축복을 얻을 수 있도록 하나님 축복을 복을 하나님 허락하여 주시고 앞으로의 인생 통해서도 하나님께 영광을 돌릴 수 있도록 인도하여 주시옵소서. 이 한姉妹のそのこれからの歩みを通して主の御国がこの地に臨み、主の栄光が表されますように、主イエスキリストの皆によってお祈りします。アーメン。今からは、オジン伝道師のですね、そのメッセージを通してまた恵みを受けたいと思います。오짐 전도사님 환영 박수로 환영하겠습니다. 박수 네迎えたいと思います. 하지메마시테, 私は 오진우 전도사です. 요로시쿠 오네가시마스. 여러분을 만나 뵙게 돼서 너무나 기쁩니다. 皆さんにお会いできて本当に心から嬉しいです. 말씀을 전하기에 앞서서 御言葉を伝える前に 제가 비밀 한 가지를 여러분에게 알려드리려고 합니다. 秘密をですね一つ皆さんにお伝えしたいと思います. 이 야치오 오누리 교회 이 아래에는 八千代の教会のですねこの下には 보물이 숨겨져 있습니다. 宝物が埋まっています. 이 야치오 오누리 교회를 八千代の教会の 100채는 살 수 있는 보물입니다. 100個は買うことができるそのような宝ですね. 그럼 저는 그 보물을 얻기 위해서 その宝を私は得るために 어떻게 할까요? どのようにするでしょ 저의 모든 재산을 팔아서 う. 私の全部のですね財産をですね持って 그리고 저의 모든 머리를 동원해서 自分のその考えのすべてを持って 모든 방법을 찾아서 すべての方法を持って 이 야치오 오누리 교회를 살려고 할 겁니다. 八千代の教会をですね買おうとします. 바쁘게 돌아다니고 急いでですねそして通って 분주하게 움직여서 そして本当に忙しくしてですね 누구보다 빠르게 이 교회를 살 겁니다. 誰よりもですねその宝を自分のものとするためにこの教会を買うでしょう. 그래서 이 교회를 산 다음에 그 보물을 가지고 そうするならばその買ってですね宝を持って 당연히 부자가 되겠죠. もちろん大金持ちになりますよね. 근데 이 지금 교회에 보물이 있는 걸 모르는 사람들은 しかしその教会の下にその宝が埋まっていることを知らない人は 저의 분주함을 이해하지 못할 겁니다. 私が忙しくですね走り回っているのはわからない、その意味がわからないと思います. 저의 바쁨도 이해하지 못할 겁니다. 私の忙しさもわからないと思います. 왜 제가 저렇게 야치오 오누리 교회를 살려고 아둥바둥 사는가 절대 이해하지 못할 겁니다. どうしてこのですね伝道師がこの八千代の教会をそこまでして買おうとしているのかが理解できないと思います. 저만 알고 있는 비밀이기 때문입니다. 私だけが知っている秘密だからです. 제가 이 말을 하는 이유는 私がこのことを話す理由はですね 진짜 야치오 교회를 살려고 하는 게 아니라 本当に八千代の教会を買おうとしているのではなくて 우리가 하늘 천국의 보물이 우리에게 비밀로 주어졌습니다. 天の御国の宝というものが私たちに秘密として私たちに与えられています. 예수님이 목숨과 맞바꿔서 천국을 우리에게 선물로 주셨습니다. イエス様ご自身のその身体を持って私たちに天国を与えてくださいました. 이 비밀을 세상을 모릅니다. この秘密を世の中は知りません. 저희들의 그 열심을 모르겠죠. 私たちのこの熱心を世の中は知りません. 왜 저렇게 예배하러 가지? なぜそのように熱心に礼拝に行くのか? 왜 저렇게 찬양하지? なぜそのように賛美をするのか? 왜 저렇게 교회의 행사를 위해서 열심히 하지? なぜ教会の行事のためにそんなに熱心にするのか? 무엇을 위해? 何のために? 여러분 모르는 것이 당연합니다. わからないのが当然ですよね. 근데 우리는 압니다. しかし私たちは知っています. 그 비밀을 알기 때문에 その秘密を知っているので 더 열심히 예배하고 もっと熱心に礼拝を捧げ 더 열심히 찬양하고 熱心に賛美を捧げ 더 천국에 계신 예수님과 함께하는 영생을 얻기 위해서 天国におられる御国におられるイエス様とその永遠を共にするために 저는 앞으로 더 열심히 노력할 겁니다. 私はもっともっとですねこれから先も熱心にそのようにするでしょ 그렇기 때문에 우리가 드리는 이 시간은 가치 없지 않습니다. う. ですから私たちがこのようにする捧げる今この礼拝の時間も価値がないものではありません. 주님을 사랑하는 마음, イエス様を愛する
心、 주님께 열심히인 마음은 その主に対するその熱心な心、 결코 それは決して 결코 가치 없지 않습니다. 価値がないものではありません。 이 비밀을 알고 있는 우리는 その秘密を知っている私たちは 비밀입니다. 秘密です。 여러분의 모든 그 헌신과 皆さんのすべてのですね、その献身と 삶의 모든 예배가 すべてのその生活のその礼拝が 우리가 세상 끝날까지 私たちがこの世で時間を終えるまで 변치 않기를 축복합니다. 変わらないことを心から願います。 네, 오늘 이 비밀을 알려드리고 이제 말씀을 시작하려고 하는데 今日また秘密をですね、皆さんに伝えるために御言葉を伝えたいと思います。 네, 인생의 목적을 바꾸는 복음의 능력 私たちの人生の目的を変える福音のその力、 네, 인생의 목적을 바꾸는 복음의 능력이라는 제목으로 귀한 말씀 나누기로 합니다. 人生のその目的を変える福音の力という題目で伝えたいと思います。 오늘 본문에는 물을 길러갔던 여인이 등장합니다. 今日のところでですね、水を求めていったその女性の話が出てきます。 근데 예수님을 만나죠. イエス様に出会います。 그리고 갑자기 그가 물을 길러갔던 그 물동이를 땅에 내려놓고 水をですね汲んでいたその女性がその壺をですね置いて、 마을로 돌아갑니다. 村に戻っていきます。 이것은 지금 무슨 일이죠? それは何が起きてるんでしょ 자신의 목적은 물을 기르는 거였습니다. う。本来は水を汲むことが目的でした。 목적을 뒤로 하고 目的を後ろにして 예수라는 복음을 만난 후 イエス様という福音に出会い、 복음을 전하러 가는 福音を伝えるものとなりました。 그런 사람으로 바뀌는 상황이에요. そのような人へと変えられていった状況です。 이게 바로 복음의 능력입니다. それが福音の力です。 우리의 생각을 바꿉니다. 私たちの考えを変えます。 우리의 마음을 바꿉니다. 心を変えます。 우리의 행동을 바꿉니다. 行いを変えます。 그게 복음의 능력입니다. それが福音の力です。 근데 이 복음의 능력을 말하기에 앞서서 その福音の力を知るために 어떤 하나님이 이 복음의 능력으로 역사하시는지를 설명하기를 원합니다. どのようにして神様はその福音の力を表すのかをですね、私たちは見たいと思います。 첫 번째, 一つ目は 이해를 주시고 理解を与え 믿음을 주시는 하나님. 信仰を与える神であるということです。 이해를 주시고 믿음을 주시는 하나님입니다. 理解を与え信仰を与えてくださる神だということです。 이게 무슨 말이냐면 どんな意味かといえば、 이해가 되지 않는데 理解ができないのにですね、 무조건 믿어라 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 無条件でですね、もう信じろ信じろ信じろ、 그런다고 믿어지는 사람이 있습니까? そのようにして信じる人いるでしょうか？ 없다라는 거죠. いませんよ。 그런 이해를 뛰어넘는 믿음의 성장은 쉽지 않습니다. そのような理解を超えたですね、信仰の成長というものは簡単ではないです。 우리 하나님은 私たちの神は、 우리가 이해되지 않는데 私たちが理解もできないのに 믿어라 信じなさい、 믿어라 信じなさい。 그냥 믿어라 そのようにただ信じろと、 그런 막무가내 하나님이 아니십니다. そのような神ではないということです。 그걸 어디서 볼 수 있냐면 どこから見ることができるかというならば、 예수님이 이 땅에 오셔서 사역하셨던 것을 보면 알 수 있습니다. イエス様がこの地に来てなされたその働きを見ればわかります。 예수님이 오셔서 하셨던 것은 イエス様が来られてしたことはですね、 가난한 자들을 먹이셨습니다. 貧しい人たちを食べさせ、 아픈 자들을 치료하셨습니다. 痛みの中にあるものを癒し、 그리고 외로운 자들의 친구가 되어 주셨습니다. また寂しい者たちのですね友となられました。 오자마자 회개하라 천국이 가까웠느니라 하지 않으셨다라는 거예요. 来てですねすぐにですね悔い改めを御国が近づいたとは言いませんでした。 우리의 필요가 私たちの必要ですね、 중요했던 거예요. 大事だった。 그게 예수님입니다. それがイエス様です。 나를 믿어라. 私を信じなさい、 나를 믿어라. 信じろ。 이러려고 이 땅에 오신 것이 아니라 そのようにして来られたのではなくて、 가난한 자를 먹이고 貧しい者を 아픈 자를 与え 치료하시고 また痛みの中にあるものを癒し、 외로운 자들의 친구가 되기 위해서 오셨습니다. 悲しみの中にあるものの友達となられました。 그리고 전부 다 그렇게 도와주셨습니다. すべてのものを助けられました。 자신의 능력을 보여주시고 自分のご自身の力を表し、 우리의 믿음을 私たちの信仰を 요구하시는 것입니다. 求めたわけです。 이제 이해가 되십니까? 理解ができたでしょうか？ 여러분 안에 어떤 하나님이 이해되시고 계십니까? 皆さんの中にはどのような神として理解されているでしょうか？ 기도하십시오. 祈ってください。 반드시 하나님은 그 이해를 우리에게 허락하실 것입니다. 神様は私たちに理解も与えてくださる神だということで 우리가 す。 믿음에 이를 수 있도록 私たちが信仰に至ることができるように 우리를 도와주실 것입니다. 私たちを助けてくださいます。 두 번째인데요. 2つ目ですね、 드릴 때 채워지는 기적입니다. 与えるときに受けるその奇跡ということですね。 31절과 31節と 34절에 34節に
예수님이 알 수 없는 말을 하십니다. イエス様はですね、このようなことを言われました。 제가 읽어드리겠습니다. 私がお読みします。 내게는 너희가 알지 못하는 양식이 있다. 34절 내 양식은 나를 보내신 분의 뜻을 행하고 그분의 일을 완성하는 것이다. 34節でですね、イエスは言われた私の食べ物と私を使わされた方の御心を行いその技を成し遂げることですね。ということ 보통 です。 드리는 것은 뭐죠? 捧げるとは何でしょうか？ 누군가에게 무언가를 준다는 거죠. 誰かにですね自分の持っているものを与えるということですね。 그럼 내 것이 없어지는 거잖아요. 自分のものがなくなることです。 제가 5개의 떡을 가지고 있습니다. 5つのですね、餅を持っています。 근데 오늘 간증하신 우리 팀장님이 너무나 예뻐서 今日ですね証しをされたチーム長の方が美しくて、 하나 드렸습니다. 一つあげました。 냠냠냠냠 먹었습니다. 食べました。 그리고 또 우리 일본 야치오 오누리교회 청년들이 예뻐서 また、野鳥のですね青年たちが可愛くて、 제가 또 2개를 줬습니다. 2つあげました。 냠냠냠냠 먹었습니다. 食べました。 그리고 우리 목사님하고 사모님이 너무 좋아서 私とですねまた、香織先生が良くて、 제가 이제 나머지 2개를 드렸습니다. 残りの2つあげました。 그럼 저는 뭐가 남았죠? 私の中に何残っているでしょうか？ 어려운가요? 難しいですかね？ 저는 몇 개가 남았죠? 何個が残っているでしょうか？私には、 아무것도 없습니다. 何もないですよ。 근데 제가 지금 방금 얘기한 드릴 때 채워지는 기적이 무슨 말일까? しかし先ほど私が言ったですね与える時に受けるというその奇跡は何でしょうか？ 그 비밀을 바로 예수님이 얘기해 주신 것입니다. それはイエス様が言われたその秘密であります。 나는 양식을 가지고 있는데 私は食べ物、食物を持っているんだけども、 하나님의 뜻을 행하는 것이 양식이다. 神様の御心を行うことが食物だと言いました。 여러분 양식은 뭐죠? 食べ物、食物とは何でしょ 냠냠냠냠 먹으면 う？食べれば 배불러집니다. お腹がいっぱいになります。 힘이 납니다. 力が出ます。 살아갈 수 있습니다. 生きることができます。 배가 고플 때 먹으면 お腹が空いている時に食べれば、 스시를 먹었는데요. 寿司食べたら、 너무 맛있었어요. 本当に美味しかったです。 냠냠냠만 먹으니까 食べたら、 제가 배가 채워졌습니다. お腹が満たされて、 우리는 하나님께 예배를 드렸다라고 얘기합니다. 私たちは礼拝を捧げたと言います。 우리는 하나님께 나의 시간을 드렸다고 얘기합니다. 時間を捧げたと言います。 나의 삶을 드렸다라고 私の 얘기합니다. 生活を捧げたと言います。 그러면 세상의 가치로는 その世の中の価値で考えるなら、 드렸으니까 捧げたので、 전 손해를 본 거잖아요. 自分は損することになりますけど、 근데 예수님은 아니라는 거예요. しかしイエス様はそうじゃないと言っています。 양식이라는 거예요. 食べ物だと言っています。 그 약속은 뭐냐면 その約束は、 너희의 예배에 드린 시간과 너의 삶을 드린 시간, あなたが捧げるその礼拝、そして生活の中で捧げる時間、 너희가 하나님의 뜻을 행하는 그 모든 것을 神様の目的、御心にあってですね、捧げるそのすべてのことは、 내가 채우고 私が満たし、 너희를 배불릴 것이다라는 거예요. お腹いっぱいにするよと、満たすよと言っています。 우리 하나님은 그런 하나님이십니다. 私たちの神はそのような神です。 선지를 창조하시고 全地を作られて、 그나마 먹고 살려고 하는 우리의 것을 가져가는 분이 아니라 食べるためのですね、私たちのものをただ持っていく、そんな神じゃないです。 우리를 채우시는 분이세요. 私たちを満たしてくださる神です。 요구를 하는 분이 아니라 要求する方ではなくて、 주시는 분이세요. 与えるお方だという 그것도 ことです 어떻게 주시냐면 どのようにして与えるか、 부어주시는 분이에요. 満たしてくださる、分かち合ってくださるということです。 이것은 돈을 말하는 것만은 아닙니다. それはお金だけの話ではありません。 유명해지는 것만을 말하는 것은 それは 아닙니다. 有名になることだけではありません。 저는 전도사가 되기 전에 私は伝道師になる前ですね、 그 부자들과 お金持ちになることと、 유명한 사람들과 有名な人と、 일을 할 수 있는 기회가 있었습니다. 有名な人とですね、お金持ちと仕事をする機会がありました。 근데 저는 그들을 보면서 彼らを見ながらですね、 제가 이 길을 걷는 것을 후회하지 않는 이유가 생겼는데요. この道にですね、彼らを見ながら私が伝道師になる道に来た後悔をしなかったことを見ました。 그렇게 부자고 유명해도 そのようにですね、金持ちになって有名になっても 저보다 행복하지 않더라고요. 私よりもですね、幸せじゃなかったのを見ました。 여러분 제가 무슨 말 하는지 이해하십니까? 何を言おうとしているか分かりますか？ 가지고 있는 것으로 행복이 결정되지 않습니다. 所有によって持つことによって、幸せが決まるのではないということです。 유명해진 것으로 행복이 결정되지 有名に 않습니다. なることがですね、幸せを決定することではない。 흔들리지 않는 절대자를 가지고 있는 사람이 揺れることのない絶対者を持つ人が 행복한 것입니다. 幸せになるということです。
여러분 이것이 여러분의 믿음의 고백이었으면 좋겠습니다. このことが皆さん一人一人の信仰の告白になることを祝福します。 그리고 이것을 가졌을 때 それを持つときに、 하나님은 우리가 생각할 수 없을 만큼 우리에게 부어주십니다. その時に神様は私たちが想像もしなかったことをですね、満たしてくださいます。 제가 예배를 소중히 여기는 이유가 있습니다. 私が礼拝を大事にするその理由があります。 이 현장의 예배를. この現場においての礼拝。 요즘은 온라인 예배를 많이 있잖아요. また今の時代ですね、オンラインの礼拝もたくさんありますけど、 유튜브에 많이 나오니까요. YouTube も見ますよね。 여러분 물이 변하여 포도주가 된 사건을 아십니까? 皆さん水がですね、ブドウ酒になったその事件を覚えているでしょうか。 예수님이 잔치집에 갔는데 술이 떨어졌어요. えー 포도주가. 結婚式ですね、イエス様がいた時に、ブドウ酒がですね、 그래서 なくなってしまった。 사람들이 난리가 났습니다. 손님들을 이렇게 모셔놓고 마실 게 없다니 어떡하지? 人々をですね、たくさん招待したのに、ブドウ酒がなくなってしまった。どうしよ 그래서 막 난리가 나는데 예수님이 가서 う。その時に騒ぎが大きくなりましたけども、イエス様に言って、 그 물을 받으라고 시킵니다. 水をですね、汲めと言います。 그리고 거기에 기도를 하십니다. そして祈ります。 근데 그 물이 변해서 포도주가 된 사건입니다. 水が変わってブドウ酒になるんですよね。 여러분 굉장히 의심의 눈초리로 보고 계신데 皆さんなんか疑いの目で見て 제 る。 말이 아닙니다. 私の言葉じゃないです。 성경이 기록하고 있는 거예요. 聖書に書いてあ 네, る。 저는 여러분을 속이려고 온 게 아닙니다. 皆さんを騙すために来たのではないです。 네, 농담입니다. 冗談ですけど。 네. 근데 정말 여기서 제가 중요한 그 순간 하나 포착했는데요. 私がこの中でですね、一つの大きなですね、ポイントを見ました。 이 물이 변해서 포도주가 된 걸 눈으로 직접 본 사람은 누굴까요? その水がブドウ酒に変わったのを直接見たのは誰だったでしょ 그 항아리에 う。その壺に 물을 채우라고 한 水を汲もうとした。 주인의 말을 듣고 汲みなさいというその主人の声を聞いてですね、 종 2명이 있었습니다. しもべが2人いました。 그 두 사람만이 その2人だけが 실제 물이 변해서 포도주가 된 것을 본 거예요. 実際に水がブドウ酒に変えられたその事件を見ました。 예수님을 믿었던 수많은 사람들이 본 게 아닙니다. イエス様を信じていた多くの者たちが見たのではないです。 제가 뭘 말하고 싶냐면 何を言いたいかと。 그 종들은 물이 변해서 포도주가 될 걸 기대조차 하지 않았어요. そのしもべたちは水がブドウ酒に変わることを期待すらしていませんでした。 관심조차 없었어요. 関心もなかったです。 상상조차 못했습니다. 想像もできませんでした。 근데 본 거예요. しかし見たのです。 왜 보았죠? なぜ見たでしょ 주인의 말에 순종해서 う。主人のその御言葉に従順して、 그 현장에 있었던 거예요. その現場にいたからです。 여러분 이것이 예배입니다. それが礼拝です。 우리에게 어떤 일이 일어날지 우리는 알 수 없습니다. 私たちは何が起きるのかは想像もできません。 무엇을 부어주실지도 알 수 없습니다. 何を見せられるかも分かりません。 어떤 일이 일어날지 상상조차 할 수 없습니다. 何が起きるかも想像もできません。 근데 그냥 주의 말씀 의지하여 しかし主の御言葉に従っ 예배의 て 자리에 있고 礼拝の場所に、 선교의 자리에 そ 있고 の宣教の場所に、 헌신의 자리에 있고 献身の場所に、 봉사의 자리에 奉 있고 仕の場所に、 찬양의 자리에 있으니까 賛美の場所に行くならば、 물이 변하여 포도주가 되는 것을 보는 水 것입니다. がブドウ酒に変える事件を見るようになるのです。 아멘. アーメン。 아멘. アーメン。 여러분 전 이것을 믿기 때문에 하나님을 믿는 것입니다. 私はこれを信じるので主を信じているのです。 우리 하나님은 그런 분이시기 때문에 제가 자신 있게 이렇게 강단 위에서 외칠 수 있는 것입니다. そのような神であることを私は信じているのでですね、自信を持ってこのように宣言することができるわけです。 여러분의 예배는 하찮지 않습니다. 皆さんの礼拝は虚しいものではありません。 여러분의 이 시간은 가치 없지 않습니다. この時間は価値がないものではありません。 그 우리가 기대하지 못하는 상황에 있다 할지라도 期待できないそのような状況にあったとしても、 하나님은 우리를 통해 역사하실 것입니다. 神様は私たちを通して働きをされることを信じます。 그것이 바로 예배 드릴 때 채워지는 기적입니다. それは礼拝を捧げるときに経験する奇跡です。 너무 길어지면 이제 슬슬 졸리실 때가 되기 때문에 あまり長くなるとですね、ちょっと眠くなるかもしれない。 마지막을 얘기하도록 하겠습니다. 最後3つ目を話したいと思い 세 ます。 번째는 3つ目は、 설명하기보다 説明するよりも、 전달자로 우리를 사용한다는 거예요. 私たちを証しするものとして用いてくださるということです。 여러분 진짜의 말은 皆さん、本物の声はですね、 힘이 있습니다. 力がありますよ。 이렇게 막 구체하게 설명하지 않습니다. 具体的に説明しなくても、 설득하지 않습니다. 説得しなくても、 제가 우리 목사님을 너무 사랑합니다. 僕先生を愛してますけども、 진짜입니다. 저도 사랑해요. 근데 제가 막 목사님은 막 이런 목사님은 이래서 좋고 もう僕さんにここは良くて、 우리 목사님 너무 잘생기셨고 ちょっとかっこよくて、 막 사랑이 많고 愛も多くて、 눈물도 많으시고 涙も多くて、 제가 이렇게
굳이 설명하지 않아도 そのように説明しなくても、 목사님이 진짜 사랑스러운 목사님이면 本当に愛がある人だったらですね、 우리 야채 온누리교회 성도님들은 다 압니다. そうするならば信徒たちの方はですね、全て知るようになるわけです。 아멘이시죠? 아, 저만 사랑하나요? 私だけ愛してるでしょうか。 이게 진짜의 힘이에요. それが本当の力だということですよね。 무슨 말을 하고 싶냐면 마지막으로 何をですね、最後に話したいかとするならば、 39절의 말씀을 읽어드리고 싶습니다. 39節を読みたいと思います。 제가 그냥 다 읽진 않고 すべて読まないですけども、 이렇게 마지막에 기록하고 있습니다. 증언했기 때문에 예수를 믿었습니다. 그 물 길렀던 여인이 예수님을 증언했기 때문에 우리가 믿었습니다. 証言した女の言葉によってイエスを信じたと。 예수님을 설명했기 때문에 믿었다고 하지 않았어요. 説明したので信じたと言っているのではなくて、 예수님을 믿으라고 설득했기 때문에 믿었다고 하지 않았습니다. 説得したのでイエス様を信じたと書いてありません。 그녀가 본 예수님을 その女が見た 증언했더니 証言によって、 예수님은 진짜시기 イ 때문에 エス様は本物だったので 믿었다라는 거예요. 信じたということです。 여러분 이게 우리의 믿음의 능력입니다. それが信仰の力ということです。 여러분은 어떤 하나님을 증언하고 싶으십니까? 皆さんはどのような神を証ししたいでしょうか。 어떤 하나님을 증명하고 싶으십니까? どんな神をですね、 여러분이 皆さん証言したいでしょうか。 경험하고 체험한 하나님은 누구입니까? 皆さんが経験したその神はどんなお方ですか。 이것을 위해서 신앙생활하는 것입니다. そのために私たちは信仰 그 生活をする 예수님을 のです。 만나고 そのイエス様に出会い、 나의 예수님을 찾아내는 거예요. そのイエス様を、私のイエスを探し、 예배하고 礼拝をし、 찬양하고賛美し、 선교하고宣教し、 봉사하고 奉仕をし、 전도하면서 伝道して、 내가 전하고 싶은 예수님, 私が伝えたいイエス・キリスト、 내가 평생 말하고 싶은 하나님은 누구신가? 私の人生を通して語りたい神とは何なのか。 이것만 알아도 それだけでも知っているとするならば、 교회는 부흥합니다. 教会はリバイバルするでしょう。 여러분의 삶을 통해서 皆さんのその生活を通して、 포장하려 할 필요도 それを包む必要も、 내 말을 듣지 않을까 염려할 필요도 私の言葉を聞くかですね、それを心配するそのような必要も 없습니다. ないです。 제 하나님은 누굴까요? 한번 소개를 해드리겠습니다. 私の神がどのようなお方なのか少し紹介したいと思います。 이 이야기를 끝으로 진짜 마치도록 하겠습니다. その話をして終わりたいと思います。 베드로를 아십니까? ペテロ知ってますか。 예수님의 오른팔이었습니다. イエス様の右手ですよね。 그리고 예수님을 가장 사랑한다고 고백하는 사람이었습니다. そしてイエス様を一番愛するといった人でした。 세상이 절대 예수님을 부인해도 나는 절대 당신을 부인하지 않겠습니다라고 호언장담했던 사람이에요. すべてのものがあなたを裏切ったとしても私は裏切りませんと強くですね宣言した。 예수님이 잡혀가시고 イエス様が連れて行かれて 십자가에 못 박히시자 十字架にかかった時に 베드로는 닭이 울기 전에 3번이나 부인합니다. イエス様は鶏が鳴く前に3回 나는 저 사람이 누군지 모릅니다. え 난 저 사람이 누구인지 모릅니다. あの人は私はあの人を知りません。 난 저 사람이 누구인지 모릅니다. あの方は誰か知りません。 난 진짜로 저 사람이 누구인지 모릅니다. 本当にあの人を知りません。 예수님과 동거동락했어요. 잠도 자고 먹고 모든 사역을 받던 베드로였습니다. すべて生活を共にし食べですね寝食を共にしたイエス様でした。 배신당한 예수님도 슬펐겠지만 イエス様もですね裏切られて悲しかったんですけども、 배신한 베드로도 정말 가슴이 아팠습니다. その裏切ったイエス様ペテロも本当に心痛かったんですよね。 근데 그 베드로가 예수님을 배신하고 そしてイエス様を裏切ってですね、 갈릴리 호숫가에서 ガリラヤ湖に行って、 자신을 자책하고 있습니다. 自分自身を責めていましたけども、 그때 その時 예수님이 오셔서 イエス様来て 뭐라고 하시죠? 何と言いましたか。 네가 나를 あなたを私が 사랑하느냐? 愛するか。 베드로가 얘기합니다. 네, 주님, 제가 주님을 사랑합니다. ペテロは言います。私はあなたを愛してい 또 ます。 물어봅니다. 네가 나를 사랑하느냐? もう一度言います。私を愛しているのか。 네, 내가 주님을 사랑합니다. 私が主を愛しています。 근데 또 물어봅니다. また聞きます。 네가 나를 사랑하느냐? あなたは私を愛するか。 근데 베드로가 뭐라고 고백합니까? ペテロは何と言いましたか。 내가 주님을 사랑하는지 私が主を愛することは 당신이 아십니다. あなたがよくご存知です。 저의 예수님은 이런 분이십니다. 私のイエス様はそのようなお方でした。 3번이나 부인했던 베드로를 3回も否定したそのペテロ、 그 인생에서 자신감을 잃을까봐 その人生のその
もう自信をなくすような時に 자기를 죄인이라고 여기며 평생 죄책감 가지며 살까봐 人生のその本当にすべての時間をですね、罪責感を持って生きなければいけないと思うそのようなペテロ 3번이나 3回も 그 죄책감이 없어질 수 있는 질문을 해주신 거예요. 3回も罪責感を負わないようにするために同じ質問をされました。 이게 제가 세상에 전하고 싶은 예수님입니다. 私が世の中に伝えたいイエス様はまさにこのお方です。 내가 아무리 예수님을 부인하고 どれだけ私がイエス様を裏切ったとしても、 죄를 짓고 罪を犯しても、 하나님의 자녀로 살지 못해도 神の子供として生きることはできなかったとしても、 언제 그랬냐는 듯이 또 와서 저에게 물어봐 주십니다. いつそのようにしたんだと言って私のところに来て 네가 私 나를 質問してくださる。 사랑하느냐? あなたは私を愛するか？ 네가 나를 사랑하느냐? あなたは私を愛するのか？ 예수님, 제가 주님을 사랑하는지 주님이 아십니다. そうです、主よ。私があなたを愛することは主がご存知です。 이렇게 저의 하나님을 저는 설명하고 설득하지 않습니다. 私の主は私に説明し、また説得するお方ではありませんでした。 증거할 뿐입니다. 私はそのお方を証しするだけであります。 오늘 이 세 가지의 제 이야기를 기억하셔서 私の3つのですね、その今日題目を覚えていただき、 이 복음을 예수님을 만나서 その福音をイエス様に出会って、 여러분의 인생의 목적이 바뀌는 皆さんの人生の目的が変化されていく、 귀한 축복이 있기를 尊い 기도하겠습니다. 祝福があることをお祈りします。 기도하도록 하겠습니다. お祈りします。 하나님, 主よ、 하나님을 믿는 그 흔들리지 않는 믿음을 우리에게 주십시오. 揺れることのない 우리는 その信仰を与 연약합니다. えてください。私たちは弱いです。 우리에게 주님께서 도와주시지 않으면 主が助けてくださらなければ、 이 세상 가운데 この世において 우리는 베드로처럼 ペテロのように 하나님을 얼마든지 부인할 수 있을지 모릅니다. いつでもあなたを裏切ってしまうか分かりません。 그러기에 기도합니다. そのように祈ります。 주님 우리를 도와주십시오. 主よ、私たちを助けてください。 그리고 이 말씀에 의지하여서 この御言葉をより頼み、 참된 예수님을 만나고 誠の主に出会い、 나의 인생이 私の人生が 영원한 삶을 永遠の生活を、 저 천국을 御国を 기대하고 期待して 꿈꾸고 夢見て、 설레이는 인생으로 そのたどり着くまで 우리의 생각과 私たちの考えと 마음과 心と 모든 것을 すべてのものを 변화시켜 주옵소서. 変えてください。 감사드리며 예수님의 이름으로 기도드렸습니다. 感謝し、イエス・キリストの皆によってお祈りします。アーメン。それでは私たち共に賛美を捧げましょう。